아니야? 나 진짜. 어머니가 그랬어. 언니, 너무 하지 마. 제 카메라 무슨 감각을 쓰신 것도 아니고 카메라 집게를 닫아 놓으셨다, 진짜. 계란 나올게. 하나 있어요. 제가 먹어봐요, 언니. 감사합니다. 먹는 거예요? 떡볶이 어떤 두 개씩이에요? 기름 떡볶이. 제일 유명한 거예요? 어디 할까요? 매운 거 안 매운 거. 사이즈 물감이 있다고 싸웠어요. 안 매운 거. 저는 어떻게 해요? 국물인데요. 안 매운 거요? 국물도 주세요. 공채전요. 두 개 주세요. 그냥 뭐 드릴까요? 매운 여기요. 제가 밖에서 사는 두 개다? 두개 다요. 네, 약간 4개예요. 한국 많이 있는 편인데. 떡볶이 코인. 우리 여기서 먹을까? 네? 손님 국내 따서 타고 이게 같이 나왔어요. 네. 안했어. 저거를 빼서 먹는 걸 생각해보면 이게 국물이 좀 뜯어가네. 들어가기 힘드니까 땡겨놓고 그거 좀 도와줘. 네? 손님 국내 따서 타고 떡볶이 어떤 두 개예요? 기름 떡볶이 제일 유명한 거예요? 이거는 간장 가져. 뭐 드릴까요? 떡볶이. 기름 떡볶이에요. 제일 유명한. 어떤 거 줄까? 떡볶이 엽전 2개씩이에요. 기름 떡볶이.